มาฮอดมาถึงบ้านท่าโสม เราสิพาพี่น้องแวะเข้าซอยข้างวัดเนาะพี่น้องเนาะ ข้างวัดเพิ่น เข้าไปเบิ่งในซอย ถนนในซอย ในชนบททางใน ว่าจะเป็นจั่งใดก็นานแล้วล่ะ ที่บ่ได้พาพี่น้องเข้าไปเบิ่ง แต่กี้แต่ก่อนก็ท่าทางก็คงสิบ่เจริญเท่าทุกมื้อนี้เนาะ ไปเบิ่งความเจริญในซอยเนาะพี่น้องเนาะ ในซอยชนบทเข้าไปทางใน เป็นซอยเข้าไปตามหมู่บ้านต่างๆ นี่ล่ะพี่น้อง ซอยข้างวัดนี่ล่ะ ฝั่งขวามือ แต่ว่าก็บ่ได้ถึงดอก แต่ว่าครับ พาพี่น้องเบิ่งวิวซ้ายมือไปพร้อม จะเป็นซอยข้างวัด วัดเพิ่นก็วัดเก่าวัดแก่แล้วล่ะพี่น้อง วัดตะป้อมตั้งบ้านพุ้นละ เพิ่นก็อ้อมกำแพง รั้วกำแพงอย่างงามพุ้นละ นั่นล่ะพี่น้องมองเห็นทางหน้าน่ะ เอาก็จอดชะลอรถเบิ่งก่อน จั่งค่อยเลี้ยวซ้ายเลี้ยวขวาเข้าไป จอดรถทางซ้ายเบิ่งก่อน จั่งค่อยสิเลี้ยวขวาลงไปซอยข้างวัดเนาะ พาพี่น้องไปเบิ่งซอยทางในหมู่บ้านเพิ่นสิเจริญส่ำใด เพราะว่าก็บ่ได้มาหลายปีแล้วละพี่น้อง แต่ว่าซอยนี้ก็เคยมาอยู่ จั่งว่าสิพาพี่น้องแวะเข้าไปเบิ่ง แต่กี้แต่ก่อนเพิ่นก็บ่ได้ทางลาดยางลาดซีเมนต์ดอกพี่น้อง เทคอนกรีตดอก นี่ล่ะข้างวัด กำแพงวัดนี่ล่ะพี่น้อง แต่กี้แต่ก่อน สมัยก่อนก็เป็นทางไปไฮ่ไปนา ณ ปัจจุบันก็เจริญไปหน้า เพิ่นก็มาเทคอนกรีต เป็นถนนหนทางไปง่ายมาง่าย สะดวกสบายในการสัญจรไปมาเนาะพี่น้อง ก็ถือว่าดีอยู่เดะพี่น้อง ไปง่ายมาง่ายดีอยู่ ความเจริญก้าวหน้าของแต่ละท้องถิ่น สมัยใหม่เนาะพี่น้อง วัดก็วัดกว้างอยู่ดอกพี่น้อง วัดกว้างวัดใหญ่อยู่ แล่นออกมาเรื่อยๆ ก็สิเป็นเลี้ยวขวาก็ไปถนนริม เขาเจ้าว่าถนนริมท่ง ท่งนาท่งไฮ่ก็ว่าได้พี่น้อง ถ้าเลี้ยวขวา เพราะว่าจะเป็นออกไปทางท่งนาท่งไฮ่ของคนไป แต่ว่าสิพาพี่น้องเลี้ยวซ้ายเข้ามาทางตัวหมู่บ้านแหน่หน่อยหนึ่ง พาพี่น้องแล่นออกมาทางหลังวัดคือเก่าล่ะครับพี่น้อง จั่งค่อยสิไปเลี้ยวขวาอีกซอยหนึ่งเนาะ วิวเพิ่นก็ตามที่เห็นนะพี่น้อง กำแพงวัดเพิ่นก็เฮ็ดใหม่ แต่กี้แต่ก่อนก็บ่สูงบ่ใหญ่ปานนี้ เพิ่นก็ล้อมรั้วหนามบักจับซื่อๆ เป็นเรื่องธรรมดา พาพี่น้องเลี้ยวขวาเข้าไปในซอยนี้ ซอยเส้นนี้ก็ไปได้ไกลดอกพี่น้อง เพิ่นก็แยกบ้านแตกบ้านออกมา ปลูกบ้านไผปลูกบ้านมันอยู่นำซอยนำถนนพุ้นล่ะพี่น้อง ถนนหนทางขนาดในซอยเด้พี่น้อง ในซอยหมู่บ้าน แต่ว่าก็เป็นหมู่บ้านใหญ่ เพิ่นแยกหมู่ออกมาหลายหมู่อยู่ดอก มันสามารถทะลุถนนเส้นใหญ่ออกไปได้ เดี๋ยวสิพาพี่น้องไปเบิ่งอีกช่วงอีกคลิปหนึ่งเนาะ สำหรับคลิปนี้ก็